আমরার যে ভাষা ইউজ করা অইছে, যেন কওয়া অইছে যেন আমরা এই গাঞ্জাখুর, তানের এক অফিসারে কইন যেন আও বাংলাদেশো দেখাইয়া দিমু। প্রথম কথা অইলো গিয়া আমি দুঃখিত, আমি খুশি না, but facts has to be taken in consideration. আমরার বাংলাদেশ হাই কমিশনার জেবা জাওয়াইন, তাইন অইলা গিয়া ex officio chair of Bangladesh Centre. ইখানো একটা ইলেকশন অইছিল 26শে নভেম্বর 2023, আপনারা সবও আছলা। একটা রেজাল্ট বারাইছিল, একটা কম council of management গঠন করা অইছে। সুতরাং গত 2 বছর ধরি আমরা এটা যতটুকু পারা যায় আমরার বাংলাদেশ সেন্টারের স্বার্থ, মেম্বারের বেনিফিট এবং ওয়াইডার কমিউনিটির বেনিফিটে কাজ কইরা যাইরাম। আমরা গত 2 বছরে যত প্রোগ্রাম করা অইছে, আমার মনে হয় গত 10 বছরেও বাংলাদেশ সেন্টারো প্রোগ্রাম অইছে না। সুতরাং সবেরও জানা আছে। এখন এই আমরার মাননীয় হাই কমিশনার গত 1 বছর ধরি আইছইন, তানরে আমরা প্রত্যেকটা মিটিংও, প্রত্যেকটা প্রোগ্রামও আমরা দাওয়াত দিছি, দিয়া আইছি। কুনু সাড়া দিছইন না, কুনু একনলেজমেন্টও করছইন না, আওয়া তো দূরর কথা। সুতরাং এই কয়েকদিন আগে আমরারে একটা ডাকছিলা, আমরা কইছলাম যে একেবারে সিম্পল ভাষায় আপনারে বুঝাইয়া কইরাম যে কুনু ব্যক্তি যুদি মেম্বার না থাকইন বাংলাদেশ সেন্টারে, এরার লগে আমরা বইতাম না। ইটা তাইন আমরার কথাটা শুনছইন না বা বুঝছইন না, যেটা অয় আমরা গিয়া পাইছি, আমরা প্রতিবাদ করছি, কিন্তু আমরারে ডিমোরালাইজ করা অইছে, আমরারে যে ভাষা ইউজ করা অইছে, যেন কওয়া অইছে যেন আমরা এই গাঞ্জাখুর। তো সুতরাং ইটা এক্সপেক্ট করা যায় না, যারা আমরার দেশরে রিপ্রেজেন্ট করে, আমরা look up to করতাম, তারার সার্ভিস আমরা নিতাম। অখন ভিসা কও, পাসপোর্ট কও, এনআইডি কার্ড কও, সবগুলা সার্ভিস আমরা নিতাম। এর পরবর্তী গত 2 সপ্তাহ আগে হঠাৎ করি এই মাননীয় High Commissioner, Chair of Bangladesh Centre, আমরারে কেউ কেউরে pick and choose কইরা কম মেম্বাররে ইনভিটেশন পাঠাইছইন, সামন করছইন একটা মিটিংয়ের। পয়লা কথা অইলো গিয়া যেন Bangladesh Centre is not owned by Bangladesh High Commission or any government. তো যুদি বাংলাদেশ গভর্নমেন্টে ওন করে না, তখনকু বাংলাদেশ হাই কমিশনের প্যাডও তো দাওয়াত দেওয়া অয় না। তবুও আমরা জানাইছি ইমেইলের থ্রুতে, আমরারে ইগনোর করা অইছে, কুনু সাড়া দেওয়া অইছে না এগেইন। সুতরাং তাইন আইছইন গতকালকে, আওয়ার পরে আমরা ইগুলা তুলিয়া ধরছি। তানের এক অফিসারে কইন যেন আও বাংলাদেশো দেখাইয়া দিমু। তাইন দুঃখের বিষয়, আমরার মাননীয় হাই কমিশনার সম্মানের একটা পদ, সারা দেশরে রিপ্রেজেন্ট করা, তাইন কইন যেন গুন্ডা ফান্ডারের আলাপকা। সো ই ধরনের শব্দ ঠিক অইছে না। এর পরবর্তী তানরে রিয়ালিটি যেটা, ইভেন্টস যেগুলা অইয়া গেছে, এগুলা আমরার জেনারেল সেক্রেটারি দিলওয়ার সাবে একেবারে বালাটিকে ক্রনিক্যালি 7 মিনিটে বুঝাই, 8 মিনিট বুঝাইয়া দিছইন। তাইন এর থাকি আরো বড় একটা জিনিস করছইন। আপনারা মিডিয়া, ই দেশ আর বাংলাদেশ সরি ডিফারেন্ট আছে, আমরা সবেও জানি। ই দেশো অইলো গিয়া freedom of speech আছে। আপনারা মিডিয়া চালাইরা, আপনারারে তাইন, আমি মনে করছি যেন ছিন্নভিন্ন করতা চাইছইন, তারারে মাইনা নিতা পারছইন না, তারা যেন উপস্থিত আছলা। আমরা তারারে ইনভাইট কইরা আনছি অউ কারণে, ট্রান্সপারেন্সির জন্য, কারণ আমরা লুকাইবার কিচ্ছু নাই। আমরা সুতরাং যারা বর্তমান কাউন্সিল অফ ম্যানেজমেন্টো আছি, আমরা দেখউক্কা বিনা স্বার্থে কাম কররাম। আমরা নিজের অর্থ দিয়া, সময় দিয়া, এগুলা সমাজের একটা কাজ কররাম। বাংলাদেশ সেন্টার একটা ঐতিহ্যবাহী, 1971 থাকি এই সেন্টারটা, ইটা আমরার ময় মুরব্বী অকলতের ইতিহাস, আমরা ইটারে ধইরা রাখতাম। আইজ আছি আমি, কাইল থাকবা আরকজন, কিন্তু আমি যে জাগাত আছি, আমার জবটা অইলো গিয়া ইটারে প্রটেক্ট করতাম। এর সাথে সাথে ভদ্রমহিলা, আমরার মাননীয় হাই কমিশনার যে জিনিসটা চাইরা যেন ইলেকশন অইতো ইমিডিয়েটলি, তাইন ই জিনিসটা তথ্য বুঝতা অইবা। আমরার ইলেকশনের পরে অউ বছর এপ্রিলো এজিএম অইছে, ইখানো আমরার যারা মেম্বার আছইন, 300 থাকি উপরে মেম্বার প্রেজেন্ট আছলা, majority of the member একটা ম্যান্ডেট দিছইন, তারার will দিছইন যেন আমরা আর গত 1 বছর আমরা কাজ করতাম পারছি না, আমরারে এক্সটেন্ড করছইন। এই জিনিসটাও বুঝতে রাজি নায়, হুনতেও রাজি নায়। গতিকে কিছু কিছু জিনিস অইছে যেন আমি দুঃখিত, আমি মাফ চাইরাম সবের গেছে। আমার গেছে লাগে রাখি, যদি সিম্পল ভাবে কইতে অয়, দেখউক্কা একটা কথা আছে, প্রবাদ বাক্য আছে, আঙ্গুল ফুলিয়া অয় গিয়া কলা গাছ, কলা গাছ ফুলিয়া অয় গিয়া বট গাছ। সুতরাং একটা গ্রুপের ওয়ান সাইডেড অই গেছইন তাইন। কারণ আমরা যদি সমঝোতা করতে অয়, তাইন ও সাইডের, ও সাইডের বা দুইটা অ্যালায়েন্সে ইলেকশন অইছে, এক সাইড লস্ট অইছে, তারা মাইনা নিতা পাররা না, আমরা যারা জিতিছি, এরা দুইও দাগিরে লইয়া বইয়া আপনে একটা সমঝোতা কইরা বাদে মিটিং ডাকউক্কা। ইটা না কইরা ওয়ান সাইডেড অইয়া, I think she lost the plot. আমরা আহ্বান অইলো গিয়া প্রোটোকল মেইনটেইন করউক্কা। Of course, As a chair ex officio of Bangladesh Center, we welcome for dialogue and to find an amicable solution for the sake of Bangladesh Center, for the sake of the members, for the sake of the wider community. Of course, এগুলা আমি একটু আগে কইয়া গেছি আপনারারে, আমরা বাংলাদেশ হাই কমিশন এবং স্টাফ যারা আছইন, এরার গেছ থাকি ই ধরনের শব্দ আমি চাই না, আমার শরম লাগে ইতা রিপিট করতে। ই ধরনের শব্দ আশা করি না আমরা। ইটার লাগি আমরা 30শে সেপ্টেম্বর আমরা একটা ইমেইল দিছি। এই ইমেইলটার জবাব দেওয়া তো দূরের কথা, একনলেজমেন্টও করছইন না। তো সুতরাং যেন কইলাম যেন আঙ্গুল ফুইল্লা কলা গাছ, কলা গাছ ফুইটা বট গাছ অইছইন। তো সুতরাং ইটা বাংলাদেশ নায়, ইটা অইলো গিয়া লন্ডন। আর একটা প্রপাগান্ডা উড়ানি অইলো যেন ইটা আওয়ামী লীগের ইয়ে অইগেছে, ইটা একদম মিথ্যা, একদম সারাসার। I am a non political person, I am a businessman. আমার লাখানি সকলও অমালান ইখানো কম। আমরা যে সময় বাংলাদেশ সেন্টারো ঢুকি, আমরা বাংলাদেশ সেন্টারের বেনিফিটের লাগি কাজ করতাম, বাংলাদেশ সেন্টারের মেম্বার এবং wider community. Running a restaurant? Your food deserves the spotlight. Currywalla Media. Let's make your food famous.